แต่ว่าถอดใจความ ต้องเคยได้สร้างบารมีมานานสมควร จึงได้มาโสเป็นโสตาย ถึงเพียงนี้ ไผๆ ก็ได้ เวลาก็น้อยเข้าน้อยเข้าแล้ว วันหนึ่งคืนหนึ่งเราสิปันเวลาออกจั่งใด มี 24 ชั่วโมง ก็ให้เป็นเรื่องของเฮามีอิสระ ความท้อถอยก็แม่นอิสระของเฮา ความบ่ท้อถอยก็แม่นอิสระของเฮา บ่มีผู้ใดบังคับได้ เฮามีอิสระอย่างเต็มที่แล้วเดี๋ยวนี้ แต่ว่าเฮาสิเอาอิสระทางท้อถอย หรือเอาอิสระทางบ่ท้อถอยเท่านั้นเดี๋ยวนี้ เป็นของทิพย์แล้ว สิไปทางผิดก็เป็นของทิพย์แล้ว จะให้ผลต่างกัน สิไปทางถูกก็เป็นของทิพย์แล้ว เรามีอิสระทั้งนั้น เราสิเอาอิสระอันใด เราก็มีเลือกได้ เราสิเอาทั้งถูกหรือทั้งผิดเป็นที่พึ่งของเฮา ก็เลือกได้ พระธรรมเทศนาอยู่ฮูขี้ก็มี พระธรรมเทศนาอยู่ปากก็มี พระธรรมเทศนาอยู่แข้ว อยู่กระโผงแก้มก็มี หย่ำเข้าอยู่นั่น คือฮากหมานี่ปนกับน้ำลาย ยามบ่ทันได้กลืน ก็อยู่โผงแก้ม ธรรมเทศนาอันนี้ ธรรมเทศนาพวกฝ่ายปฏิกูลนี่ ปากเคี้ยวแหลกๆ อ้าออกมาให้เบิ่ง ลักษณะมันเป็นจั่งใด อันนี้ก็เป็นธรรมเทศนา กินเข้าไปแล้ว ไปปะปนกันอยู่เทิงอาหารใหม่อาหารเก่าอยู่ในกระเพาะ กลิ่นมันเป็นจั่งใด สีมันเป็นจั่งใด คือยางมักซ่าง เมื่อมันย่อยออกมาแล้ว ออกมาตามขุมขนขุมผม ออกมาดังเรียกว่าขี้มูก ออกมาทางหูเป็นไขเรียกว่าขี้หู ออกมาทางตา เรียกว่าน้ำตาและขี้ตา ออกมาขุมขนขุมผม เรียกว่าน้ำเหื่อน้ำไคล หมู่นี้มีแต่ธรรมเทศนาทั้งนั้น ออกทางทวารหนักทวารเบา เรียกปัสสาวะอุจจาระ นี่ก็มีแต่ธรรมเทศนาทั้งนั้น แก้มตอบฟันหัก หมู่นี้ก็ธรรมเทศนาทั้งนั้น ความหนาวก็เป็นธรรมเทศนาทั้งนั้น เพราะได้ทุกข์จึงหาผ้ามาห่ม บ่สบายกาย ใจปรากฏรู้อยู่ ใจปรากฏรู้อยู่ รู้อยู่ ฮ้อน ได้หาอาบน้ำ ได้หาผ้าห่ม ได้หาพัดลม หมู่นี้เป็นธรรมเทศนา ปวดอุจจาระก็เป็นธรรมเทศนา เพราะมันปวดซะก่อนจั่งไป ปวดปัสสาวะก็เป็นธรรมเทศนา เพราะมันปวดซะก่อนมันจั่งไป หายใจเข้าออกก็เป็นธรรมเทศนา เพราะมันบรรเทาทุกข์มัน บ่หายมันสิตาย ชีพจรเดินตึงตึงติงติงอยู่ในสกลกายก็เป็นธรรมเทศนา คันบ่เดินก็ต้องตาย ตามสมมุติ ส่วนศีลธรรมบ่ได้ตายไปไส ไผปฏิบัติได้เท่าใดก็ส่ำนั่นละ ขนแต่ละเส้นงอกออกบ่อนสกปรก ที่ร่มผ้า บ่อนร่มผ้ามันสกปรก มันได้กลิ่น ได้ไคลสกปรก มันก็เลยงาม อุปมาคือหญ้าเกิดกองขี้ควาย ทั้งหัว ไอมันฟุ้งขึ้นพุ้น ไอความเปื่อยความเน่ามันตีขึ้นทั้งเทิงพุ้น มันก็อยู่นอกงอกงามด้วยน้ำเหงื่อน้ำไคลด้วยอาหารที่เฮาดื่มลงไป สอบของเน่าของเหม็น ของลงไปในท้องของเฮา มันต้องเปื่อยต้องย่อยออกมาซะก่อน จั่งเป็นที่เลี้ยงร่างกาย พออยู่ประทังประทังไป ลมหาว ลมเล่อ ลมไอ ลมจาม กลิ่นของมันเป็นจั่งใด ลมหายใจออก กลิ่นของมันเป็นจั่งใด ลองหายใส่กันเบิ่งดู ฮาออกใส่ปาก จั่งซี้เบิ่งดู กลิ่นมันสิเป็นจั่งใด มีแต่ธรรมเทศนาทั้งนั้น จิตสิรวมบ่รวมก็ซ่าง คอยพิจารณาเนืองๆ เถิด พระมหากัสสปะ ข้าพเจ้าจักไม่เอาสติออกจากกาย จะพิจารณาร่างกายเป็นอารมณ์ นี่ข้อหนึ่ง ข้อหนึ่ง ข้าพเจ้าจักมีความเกรงใจที่สุด เมื่อเข้าไปในหมู่สงฆ์ สิทำตนเป็นคนใหม่เสมอๆ ข้อหนึ่งอีกมันหยังนอ ข้อหนึ่งจะเคารพสงฆ์ที่สุด เมื่อได้เข้าไปในหมู่สงฆ์เลย ข้อหนึ่ง จักไม่ชูงวงเข้าไปสู่ตระกูล คือว่าซั่น ข้อนี้บ่คัก คันบ่ถืกก็ขออภัย ซุมมื้อนั้นคักเลย มีโอวาทสามข้อเท่านั้นผูกขาด พระองค์เจ้าเลยให้บวช เรียกว่าพระมหากัสสปะบวชด้วยโอวาทสามข้อ ผิดหมู่ บ่แม่นยัตติ เจตุทกัมมวาจา บ่แม่นเอหิภิกขุอุปสัมปทา บ่แม่นติสรณคมโนอุปสัมปทา พระองค์เลยยอมให้บวช พระมหากัสสปะ ตั้งไว้เหนือพระอานนท์อีก ตั้งไว้เป็นที่สองที่สามของพระโมคคัลลาสารีบุตร เหตุจั่งซั้น ทุนลาภิกษุณีไปประมาทเพิ่น เพิ่นจึงอ้างอันนี้ขึ้น เนี่ย พระองค์ก็ตั้งเล่าไว้ในชั้นที่สองแล้ว ที่สองที่สามของพระสารีบุตรกับโมคคัลลาแล้ว พระอานนท์ยังเป็นที่สุดท้ายของพระมหากัสสปะลงมาเป็นลำดับคุณวุฒิ เพราะนางทุนลาไปเทศน์นางภิกษุณี พระมหากัสสปะไปเทศน์นางภิกษุณี นางภิกษุณีทุนลาประมาทพระมหากัสสปะว่า มาขายบักม่วงให้ชาวสวน ว่าซั่น ข่มหน้าข่มตาพระอานนท์ นางเลยวิบัติ กินจั่งใดให้พิจารณา ให้หนักทางพิจารณา คันเฮาหนักทางพิจารณาน่ะ ถึงพลาดก็บ่ถึงกับหัวตีดิน สิ่งใดเฮาบ่ได้พิจารณา คันพลาดบ่มีประตูแก้ บ่ว่าของภายนอกภายใน ด้านภาวนาสมถะก็เหมือนกัน ด้านภาวนาวิปัสสนาก็เหมือนกัน ด้านเกี่ยวกับศีลวัตรก็เหมือนกัน กิเลสอันเดียวเที่ยวสงสารอยู่บ่แล้ว ความหลงอันเดียวเที่ยวสงสารอยู่บ่แล้ว คันบ่หลงก็บ่เที่ยว คันบ่หลงมาเกิดก็บ่ได้เกิด เพราะมันหลงมา มันยังว่าเกิดดีอยู่ คันเห็นภัยในเกิดอย่างเต็มที่เด้อ มันสิมาเฮ็ดหยัง คันเห็นภัยในแก่อย่างเต็มที่เด้อ มันสิมาเฮ็ดหยัง คันเห็นภัยในเจ็บอย่างเต็มที่เด้อ มันสิมาเฮ็ดหยัง คันเห็นภัยในตายอย่างเต็มที่ มันสิมาเฮ็ดหยัง คันเห็นภัยในโลภในโกรธในหลงอย่างเต็มที่เด้อ คันนี้มันสิเอาพืชเอาพันธุ์มาแต่ไส อันไหนที่เป็นข้าวปลูกมัน สิ่งไหนมันบ่เห็นภัย สิให้มันเว้น มันก็บ่พอใจเว้นแหล้ว มันก็ยังว่ามันแซ่บอยู่เด้ ส่วนเห็นบ่เห็น สิให้ไผมาเห็นให้ คันพญาจิตตราชบ่เห็นเอง คันสติปัญญาบ่เห็นเอง คันว่าชาติมันปิดบัง เฮาก็บ่พอสิตามเห็น คันว่าแก่เจ็บตายปิดบัง เฮาก็บ่พอสิตามเห็น คันว่าความเปื่อย ความเน่ามันปิดบังอยู่ว่าซั่น เฮาก็บ่สามารถสิพิจารณาเปื่อยเน่าได้ มันบ่ปิดบ่บังติ คันว่ามันปิดมันบัง เฮาขี้ออกมา มันซั่งมาเหม็นแท้ มันซั่งบ่หอมซั่น เฮาถือว่าเป็นของธรรมดา หั้งเป็นธรรมดาเหม็นนี่ สิว่าจั่งใด บ่แม่นธรรมดาหอมเด้ เฮาเกิดมาแก่เจ็บตาย มันก็เป็นของธรรมดาเด้ ก็ธรรมดาทุกข์นั่นนี่ พ้นจากความหลงไปแล้ว มันเป็นธรรมดาสุขคั่นนี่ งานผู้ใดหลายซั่น ก็งานของกิเลส งานของความสงสัยนั่นแหล้วมันหลาย ผู้เพิ่นบ่มีกิเลส เพิ่นสิมีงานอิหยัง เพิ่นเฮ็ดอยู่หมดมื้อก็บ่แม่นงาน เพิ่นสิเว้าอยู่หมดมื้อก็บ่แม่นงาน เพิ่นสิย่างหมดมื้อก็บ่แม่นงาน ของมันแล้วหมดแล้วเพิ่น มีแต่ขันธวิบากล้วนๆ เฮาบ่มีติ กิเลสเพิ่นนำอยู่ติ นำจองขันธวิบากอยู่ติ กิเลส นำหวง นำห่วง นำห่วงอยู่นี่เด้ คันสิเว้าพื้นมาร ขาสองแขนสองหัวหนึ่งน่ะเป็นมาร มารแก่ มารเจ็บ มารตาย มันเป็นมารไผ มันก็เป็นมารมันนั่นแหละ คันว่าเฮาบ่มีอยู่ในหั้นก็เรียกว่ามันเป็นมารมัน ขันธมาร มารคือปัญจขันธ์ กิเลสมาร มารคือกิเลส อภิสังขารมาร มารคืออภิสังขาร อภิสังขารมีสาม ปุญญาภิสังขาร อภิสังขารคือบุญ อปุญญาภิสังขาร อภิสังขารคือบาป อเนญชาภิสังขาร อภิสังขารคืออเนญชา อันสัตว์ทั้งหลายไปติดอยู่หั่นแหละ ข้ามภพข้ามชาติบ่ได้ เพราะสิ่งเหล่านี้ยังเกิดแปรปรวนได้รับไปอยู่เด้ ยังบ่ทันแม่นของจริงปานใด มัจจุมาร มารคือมรณะ ความตายก็เป็นมารอันหนึ่ง มันเป็นมารหยัง มันก็เป็นมารกับความตายหั่น ผู้ใดเป็นผู้ได้รับมารความตาย ก็ผู้ตายนั่นแหละได้รับมาร แต่ว่ามารทั้งหลาย กิเลสมารเป็นตัวสำคัญ คันชนะกิเลสมารแล้ว มารหมู่นั้นบ่ได้กัดชนะไปในตัว เพราะบ่ได้มาเกิดแก่เจ็บตาย เป็นขี้ข้ากิน เป็นขี้ข้าขี้ เป็นขี้ข้านั่ง เป็นขี้ข้านอน เป็นขี้ข้าภพ เป็นขี้ข้าชาติ เป็นขี้ข้าเจ้าของ เป็นบอยเจ้าของ ไผเป็นขี้ข้า ก็กิเลสนั่นแหล้ว มันเป็นขี้ข้ามัน กิเลสมันเป็นข้าเป็นทาสของมัน หาในสกลกายนี่ เลียบเบิ่งดู พระเจ้าเลียบโลก เลียบในสกลกายนี่ บ่อนใดบ่อนบ่มีหลุมตาย มีจักบ่อนบ่ บ่อนใดบ่อนบ่มีหลุมเก็บ มีจักบ่อนบ่ พระเจ้าเลียบโลก เบิ่งดู ทัศนาจร เบิ่งดู ทัศนาจรในกายแล้วก็ทัศนาจรในความเสวยอารมณ์ เบิ่งดู สุขทุกข์อุเบกขาตั้งอยู่ได้นานบ่ หัวฝีเกิดขึ้นมาแล้วแตกสลาย จรเบิ่งสัญญาความจำ เบิ่งดู เดี๋ยวก็จำนั่น เดี๋ยวก็จำนี่ เกิดดับสับเปลี่ยนเหมือนกงเกียนเวียนวนซนเผ่า จรเบิ่งวิญญาณ เบิ่งดู เดี๋ยวก็เสพจักขุวิญญาณ เดี๋ยวก็เสพโสตวิญญาณ เดี๋ยวก็เสพฆานวิญญาณ เดี๋ยวก็เสพกายวิญญาณ เดี๋ยวก็เสพมโนวิญญาณ วนไปวนมาอยู่จั่งซั้น ทีนี้ ความกำหนัดมีก็ ราคะตัณหา รูปตัณหา สัททะตัณหา คันธะตัณหา รสะตัณหา โผฏฐัพพะตัณหา ธัมมะตัณหา รูปวิตก สัททะวิตก คันธะวิตก รสะวิตก โผฏฐัพพะวิตก ธัมมะวิตก รูปวิจาร สัททะวิจาร คันธะวิจาร รสะวิจาร โผฏฐัพพะวิจาร วนไปวนมา กามตัณหา ทะเยอทะยานในความฮัก ภวตัณหา ทะเยอทะยาน บ่อยากให้ความฮักพลัดพรากไป เรียกว่าภพ วิภวตัณหา สัมปยุตด้วยความโกรธ เรียกวิภวตัณหา สิ่งหมู่นี้มีอยู่ในสู่คน ผู้บ่ทันพ้น ผู้พ้นไปแล้วบ่มี ผู้พยายามละอยู่นั่นน้อยลง ผู้พยายามเห็นโทษน่ะน้อยลงอยู่เด้ เวลาลืมตัวก็ขบถขึ้น อันหมู่นี้ เห็นว่าชาติว่าภพ มันจะมีแต่ภัยล้วนๆ คือหอกคือง้าวนี่ เห็นชัดลงจั่งซั้นแล้ว ทั้งอดีต ทั้งอนาคต ทั้งปัจจุบัน เสมอหน้าของไส้แล้ว ความเพลินในวัฏสงสารมันสิไปหาเสียงไสซั่น มันจะไปหาเสียงกับหมวดใดซั่น พอสิเป็นพรรคมันหั่น มันก็เหมือนหนทางหั่นแหล้ว ขอให้พิจารณาเนืองๆ มันเถอะ จักเห็นดอก จักฮู้จักตามเป็นจริงของไผของมันดอก หึงๆ จั่งมายามเอาคือเหี่ยวนี่ก็ลั่นเป่าซา เหี่ยกับนกมดแดงจ่อไปกินจ่อย หึงๆ มันจั่งมายามเอาคือเหี่ยวนี่ก็ลั่นเป่าซา อันที่เขาภาวนาได้รับความจำเป็นของเพิ่นหั่นเป็นยุ่งๆ มาดอก ที่เขาทางกรมกับปานว่า อันจูงงัวเขาใส่แอกซื่อๆ ข้อต่อแอก ปิ้นก้น แพะ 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 มันเขาเกียนล่ำมองไปเท่านั้นอีก ปานคนไข้หิยานะมัน อ๋อ ยาจักหน่อย มันจั่งเป็น เพิ่นคือกัน โตคือกัน อันนี้ล่ะ มันย้านหนีจากมันเนี่ย พญามาร นั่งภาวนาไปแล้ว บ้า สมควรแล้ว ว่าซั่น มันทำแล้วหั่น พญามารเนี่ยหั่น มันย้านหนีจากมัน แต่ว่าเดินจงกรมไปนะ บ้า สมควรแล้ว ขอโทษ เพราะว่า คันว่าสมควรมันยังบ่พ้นจากกิเลส เพิ่นบ่ต้อนเบิ่งล่ะ สมควรพอใช้พอสอย เพราะว่าซั่นเนาะ มันบัญญัติเอาเองมันหมดเนี่ย มันย้านหนีจากมัน มันย้านฮู้จักมัน หลบหน้า หลบหลัง หลบใกล้ หลบไกลอยู่หั่นน่ะ มันปิ้นป้อนหลอกลวงมายาสาเถยอยู่หั่นน่ะ ว่าลุกยามเที่ยงคืน กูสิลุกเทื่อหนึ่ง ว่าซั่น ว่านอนนี่จักบาดก่อนนะ เพราะว่า สิแซ่บสมควรบ่ มันบ่แม่นตัวศีลตัวธรรมนี่ ตัวบักกิเลสเด้ โอ้ย มื้อนี้ได้กินข้าวกับหยังน้อ ว่าตื่นขึ้นมา มันบ่แม่นธรรมแล้วหั่น ตัวบักกิเลสเด้หั่น นี่ผู้ใส่หมกให้ยังหมกน้อ ว่า ท่านสีดามาหุมโจมตีเฮาติให้ คันครูบาอาจารย์มีญาณ มื้ออื่นไผสิใส่บาตร มีจักห่อมีหยังแหน่ โอ้ย วิหาสิซ่าหากินสิแจก อันนั้นว่าโต เขาใส่ให้ก็สิสมมุติว่าได้คือเก่าหั่นตั๊ว คันเขาบ่ใส่ให้ก็สิสมมุติว่าบ่ได้คือเก่าหั่นตั๊ว เขาบ่ใส่อย่าไปเว้าไปก่อนแหม มันเป็นทุกข์ว่า แต่เขามาใส่แต่ก่อนเฮาสิบอกดอกว่า ดูว่า ตัวเลยไปคิดหมู่ไปบิณฑบาตซุมื้อนี่ เอาซั่นบ่เป็นอารมณ์บ่ ผมนี่ถึงคราวผมไปซื่อเลยวะ ไผสิใส่เลยเนาะ ผู้นั้นสิใส่หรือผู้นี้บ่สิใส่เนาะ ผมบ่ได้เอามาเป็นเจ้าหัวใจเลยวะ เรื่องของผมไปผมก็มีวะ ผมมีสิทธิ์ไปผมก็ไปเลยวะ หน้าที่เขามีสิทธิ์สิมาใส่ก็เป็นหน้าที่ของเขา สิทธิ์สิมาใส่ ควรใส่บ่ควรใส่เป็นสิทธิ์ของเขาอะ หน้าสิทธิ์ที่สิทธิ์ไปนี่มันสิทธิ์ของเฮาอะ มันเป็นสิทธิ์คนละอันเด้วะ บ่แม่นแนวสิเอามาคิดเด้วะ คันเขาสมมุติว่าได้ว่าซั่น ก็สิสมมุติว่าได้ คันมากินนี่ก็สิเป็นขี้ของเก่าหั่นตั๊ว ก็สิแม่นหยังวะ ตัวสิไปสนใจหยังซั่นวะ กรรมฐานภาวนาหาสิแตกอันนี้ บ่หวังสิพ้นทุกข์เด้นี่วะ ผมเลยบอกของซั่นว่า ชาติก่อนครูบาอาจารย์เป็นหยังมา เขาว่า เป็นหยังมา จั่งได้มานี่ ว่าซั่น โย่ ก็บ่เป็นหยังมาแล้ว ว่าซั่นแหละ ก็เป็นทุกข์แล้ว ย่างมาแต่อุดรก็มาทุกข์ว่า คันว่าซั่น คำว่าชาติว่าภพมันเป็นทุกข์ ท่านบ่เชื่อว่าชาติเป็นทุกข์ ว่าซั่น จั่งซั่นจั่งสิมาสอว่า ก็ซั่นนะ ท่านอาจารย์นี่ไปเกิดเป็นหยังมาซั่น คำว่าเกิดมันเป็นทุกข์ ท่านบ่เชื่อบอกว่า ท่านบ่เชื่อ ตัวท่าน ท่านจั่งถามว่า ชาติก่อนน่ะเกิดมาเท่าใดชาติ ซ่างหัวมันเถอะ มันทุกข์ ก็เกิดเป็นชาติทุกข์นั่นแหละ เป็นพระอินทร์ พระพรหม พระยม พระกาฬนี่ยังก็ตามวะ หรือหากว่าท่านเกิดเป็นพระอินทร์ พระพรหม พระยม พระกาฬ จตุโลกบาลทั้งสี่ มันบ่เป็นทุกข์ซั่นบ่ ท่านจั่งสิมาสอวะ คำว่าท่าน มันท่านบ่ฮู้จักชาติติว่าซั่นเนี่ย ทุกข์บาดเดียวเท่านั้น ผมระลึกชาติได้เบิดเอาโลดวะ นั่งขณะจิตเดียวเท่านั้น เกิดเท่าใดชาติ แสนชาติก็ตาม ล้านชาติก็ตาม โกฏิชาติก็ตาม ผมถือว่าชาติทุกข์โลด ว่าจั่งซี้ ผมตอบนี่โลดว่า ผมเอาตัววอนมันกำข้อหอยมันโลดว่า มวยดีบ่ต้องออกลายวะ แข้งขาเข้าไปตักโลดวะ ว่าจั่งซี้ เรื่องเชื่อ หางบ่ยอม ชาติทุกข์ตัวก็ไปค้นที่วะ เฮาเชื่อว่าชาติทุกข์พอแฮงอันนี้เฮาบ่ค้นได้เดี๋ยวนี้วะ สิไปค้นอีหยังวะ ให้มันเสียเวลาอีหยังวะ เฮาเอาปัจจุบันชาตินี่เป็นพยานวะ เฮาบ่ได้เอาอดีตมาเป็นพยานได้เดี๋ยวนี้วะ เฮาบ่ได้เอาอนาคตมาเป็นพยานได้เดี๋ยวนี้วะ เฮาเอาพยานเองในปัจจุบันชาตินี่มาเป็นพยานวะ ผู้นิสัยสุขวิปัสสโก มันต้องไปจั่งซี้ล่ะลูกหลานเอ้ย หมู่โตจะเถียงไดว่าซั่นตัว เฮาสร้างสุขวิปัสสโกได้เดี๋ยวนี้ สร้างบารมีวะ เฮาบ่สร้างสะพิญโญปฏิสัมภิทัปปโตคือหมู่เด้วะ ภาวนาเขาเลยเรียกหอโลดวะ นิสัยโมคคัลลาวะ เฮาบ่เป็นนิสัยโมคคัลลาเด้วะ เฮาเป็นนิสัยพระจักขุบาลพุ้นวะ ตัวว่าจั่งซี้ กูเฮาบ่ได้สร้างบารมีหลายเด้วะ แสนกัปเท่านั้นนี่วะ เฮาสร้างมาแล้วนี่ มันสิพอแสนกัปกับชาตินี้ก็บ่จักแล้ววะ หมู่โตฮู้จักบ่ซั่นวะ ท่วงมาแม่วะ ข้าเนี่ยนี่ มันจั่งบ่แม่นพระพยานหา เอาชาติในปัจจุบันนี่เทียบเลย เอาปัจจุบันนชาตินี่เทียบเลย เอาปัจจุบันนเหตุ ปัจจุบันนผลนี่เทียบเลย เมื่อสัตว์ในปัจจุบันนเหตุ ปัจจุบันนผล ปัจจุบันนชาติเนี่ย ในปัจจุบันเนี่ย อดีตอนาคตไปวุ่นมันเฮ็ดหยัง ว่าซั่นมันสิทำความเมาให้สร่างจักเทื่อบ่ พวกวิปัสสนาแก่กล้ามันต้องไปแถวนี้ พวกเจริญสมถะ ส่วนหนึ่งวิปัสสนาสามส่วนมันต้องไปแถวนี้ พวกเจริญสมถะสามส่วนวิปัสสนาส่วนหนึ่งก็ต้องไปแถวเขาเจ้า จั่งเขาเจ้าว่าถืกอยู่ ถ้าห้องครูไอ้ที่มันซ่าไปจั่งซี้ พวกปรารถนาสุขวิปัสสโก สร้างบารมีสุขวิปัสสโก พวกโทสะจริตเด้พวก พระโสดาบันเอกภัคคีก็โทสะจริต ผู้มีพืชอันเดียว พระอนาคามี อันตราปรินิพพายี อุปหัจจาปรินิพพายี สสังขาราปรินิพพายี อสังขาราปรินิพพายี พวกนั้นก็โทสะจริตคือกัน อุทังโสโต อนิทัคคคามี พวกนั้นโมหะจริตนะ ต้องเลื่อนขึ้นไปเกิดอวิหา อัตตปา สุทัสสา สุทัสสีไป พระอรหันต์สุขวิปัสสโก พระอรหันต์เตวิโชชระพิญโญ ปฏิสัมภิทัปปโต ศรัทธาจริตก็มี โมหะจริตก็มี พระพุทธเจ้าผู้สร้างบารมี เป็นวิริยาธิกะ อันพวกนั้น เอาความเพียรเป็นประมาณนี่ พวกนั้นโมหะจริตนี่ พระพุทธเจ้าของเฮาโทสะจริตเด้ ตรัสรู้ได้เร็ว ปัญญาธิกะ พวกโมหะจริตเดินทาง นี่มันกกหยัง กกเหมือด นั่นมันนกอีหยัง นกอันนั้น นกอันนี้ ส้มนกส้มต้นไม้ ค่ำไสนอนหั่น ว่าจะได้ส้ม พวกโทสะจริตไปริบๆ เลย พวกปัญญาธิกะนี่ เอาตัวสิว่าหยังว่าซะ เฮาบอกพาคนบอก ลืมซ้ำ บอกหั่น เนาะ บ่นะ